สวัสดีจ้า มาพ้อกับสาวสวยเลยจ้า มื้อนี้ได้ตำขนมจีนใส่หอยขมใส่แคบหมู แห้งเบิดแล้วเนี่ย โดนพัดลม บ่ได้เฮ็ดเผ็ดหลายปานใดเด้อจ้ะ อันนี้มันนั่นตะแคง มาจ้า มาแซ่บๆ นำกัน ตำแบบว่าบ่ได้ซิมเลยเด้อจ้ะ หอยขม กินเหลือมื้อวาน ก็เลยแกะใส่ตู้เย็น อร่อยอะ ผักเหลือในตู้เย็นมันก็สิเหี่ยวจักหน่อย ตักขนมจีนมาเด้อ อร่อย อันนี้หอยขม นัวมาก ไม่มีมะนาว เลยได้ใส่แต่มะขามเปียก อร่อย แคบหมู แข็งไปนิด ผักมาอย่างสวยเลย เรียกชื่อไม่ถูก เขาขายปลาร้าอยู่ข้างล่าง นัว นัวไปก่อน ขนมจีนของเรณูนคร แคบหมูมันแข็งจักหน่อย กินต้องระวังบาด กระเจียวลวก หอมอร่อย ละ มีทุกรูปแบบอยู่ห้องพัก ห้องเช่า ตำโป๊กๆ เกือบโดนเม็ดมะขาม อยจุ๊บ แซ่บ หอม แคบหมูมันอมน้ำแล้วมันสิพอดีเลย อร่อย มะเขือ หวาน ถ้าตำขนมจีน น้ำจะบ่มีเลย อร่อยมาก ก้านเกลือ เสียดายหอยขม สำหรับคลิปนี้ก็อิ่มแล้วค่ะ เว้ย พ้อกันใหม่คลิปหน้าเนาะจ้า